హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మనం చూస్తున్న ఆలయం కర్ణాటకలోని అరేబియా సముద్రం తీరంలో ఉన్న మురుదేశ్వర ఆలయం. ఇక్కడ శివయ్య శివలింగ రూపంలో పూజలు అందుకుంటున్నారు. కందుక కొండపై నిర్మించిన ఈ ఆలయం ప్రపంచంలోనే రెండో ఎత్తైన శివుని విగ్రహాన్ని కలిగి ఉంటుంది. ఈ విగ్రహం ఎత్తు 123 అడుగులు. ఇక్కడ రాజగోపురం 20 అంతస్తులతో ఉంటుంది. రాజగోపురం పైకి వెళ్ళడానికి 2 లిఫ్ట్లు కూడా ఉంటాయి. ప్రపంచంలోనే అత్యంత ఎత్తైన గోపురంగా ఇది ప్రసిద్ధిగాంచింది. ఇక్కడ ఆ కొండపై కందుక కొండపై అనేక శిల్పాలు నిర్మించబడ్డాయి. వీటిలో గీతా ఉపదేశం, సూర్యరథం మరియు రావణాసురుడి నుంచి ఆత్మలింగాన్ని స్వీకరించిన గణేశుని శిల్పాలు ఉన్నాయి. వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. బాయ్.